Welcome to Not So Classy Season 4. I am excited for today's episode because we're going to be eating and it's another mukbang episode. We haven't had one of those in a while. We were drinking for a long time and last time mukbang 우리가 언제 했지? 누구랑 같이 했었지 우리가? 추석 때? 아니야, 그 이후로 한 번 더 했어. 아무튼 오늘 게스트는요. 네. 너무 영어를 많이 들어서 머리 아파. 되게 조심스럽게 물어봤지만 되게 흔쾌히 오케이를 해준 그리고 오랜만에 보는 우리 맞아. 민경 언니. 자기소개 좀 해주세요. 어떻게 소개를 해야 되는 거야? 안녕하세요. 언니 카메라 여기 있어. 아, 안녕하세요. 네, 한국의 개그우먼이라고 얘기하면 되나? Yeah. 네. 한국의 코미디언 김민경입니다. 반갑습니다. 예. 나 되게 어색해. So yes, if you guys don't know who she is a comedian and also a food star, you would say, because she's on an extremely popular show called Tasty Guys with her and three other guys where they go around all of Korea and they also did some episodes overseas finding all these like 맛집s, which are, what do you say, how do you say that in English? 맛집이라고 말을 듣나요? 그러니까 맛집이 영어로 뭐지? Famous restaurants? No, like yummy house. 막 이렇게 표현하기 어렵더라고. 테이스트 가이즈라고 하니까 우리가 이제 맛있는 녀석들이다 보니까 테이스트 가이즈라고 하는데 그런 사람들이 뭐야? 맛있는 이렇게 되게 오해를 많이 하시더라고요. They say because 말을 잘해줘야 돼. The title is called Tasty Guys, not because the people themselves are tasty, but the food that they eat is tasty. 그러니까 이건 난 오늘 제대로 통역을 해주고 싶어. 맛집 is delicious restaurants or like hole in the walls that you might not know about. So they go around eating at these delicious places. And the reason why the show does so well is because when they eat, 졸라 맛있게 먹어. 그래서 막 사람들 엄청 배고프게 만들어. 근데 좀 우리는 뭐 맛있게 먹는 것도 직업이긴 하지만 요렇게 먹었을 때 더 맛있다라는 팁을 많이 알려주는 게 또 우리 프로그램이 또 약간 좀 방향인 것 같아요. So whenever they shoot their episodes, one of their most important points is that they show you tips on how to make this dish better by like putting this, this, and this together and eating it together. So food master over here. 부담스러워. 그래서 되게 부담스러워 지금. 사실 우리 민경 언니랑은 우리가 안 지 이제 와 벌써 얼마 됐지? 한 7년 정도 됐어 우리 안 지는. 7년이나 됐나? 우리가 OMG에서 처음 만났었으니까 그게 7년 됐어 벌써? 나 OMG 처음 갔던 거는 10년 전인데 내가 언니를 좀 나중에 만났던 것 같아. 나도 거기 늦게 갔거든. So there's this place called OMG in Korea and that's like the Cafe Blue of LA. So if you're from LA, Koreatown people, you know what Cafe Blue is. It's exactly that in Korea. So all the foreigners, all the 교포s, they all get together at this place called OMG. 근데 the owner of OMG used to be in an idol group like way back then. 맞아, 옛날 아이돌이었잖아. 알지. And so a lot of Korean-American people who are also affiliated in entertainment and even in Korean entertainment, we all kind of meet together and it's kind of a comfortable place. 되게 편하게 만날 수 있는 장소여서 그렇지. That's where we met. 배고프잖아, 그지? 네. 사실 나는 이제 여기에 에스나가 언니 한번 나와줄 수 있어? 라고 했을 때 뭐 가는 건 문제가 안 되는데 영어 울렁증이거든요. 아니 그 언니 주변에 교포들이 그렇게 많으면서 많은데 그래서 한국말 못하면 얘기를 안 해. She's like, I have so many 교포s around me, but I don't talk to them if they speak in English. 그래서 한국말 배워서 와. 얘기하고 싶으면. She tells them, go learn Korean and come back and then we can talk. 그럼 이제 한국말 해서 그치. 누나, 언니 이렇게 오더라고. 그치. 그래서 이제 대화를 하는데 에스나 영어 잘하고 너무나 잘하니까 내가 알고 있는데 또 이렇게 막 쓰는 모습도 또 처음 그치. 보잖아. 왜냐면 언니랑 얘기하면 무조건 한국말이니까. She's like, I've never seen you speak English. I'm like, well, for you, I only speak to you in Korean. That's why. 그럼 영감 인사도 안 하지. 그치, 그치. 그럼. 아니, 보니까 언니 해외 어디 갔다 왔어? Where have you been overseas? 많은 곳은 안 가봤는데, 미국을 내가 2000, 몇 년도에 갔었지? 2018년? 그쯤에 갔나? 2018? 그쯤에 갔던 것 같아. 근데 처음 나의 미국 여행이었는데,
나는 혼자 갈 생각이었는데 아 동생이 친한 동생이 결혼을 했는데 신혼여행으로 같이 가고 싶다는 거야 나랑. 에? It was her first time to LA, and then a newlywed couple wanted to do their honeymoon with her in LA. 어, 그래서 내가 어 나는 혼자 갈 건데 재밌을 것 같아 같이 가면. 그럼 알겠다 가자 같이 가자 이렇게 했는데 기사에 내가 남의 신혼여행에 낀 것처럼 정말 어 아주 나쁜 사람처럼 이렇게 기사가 막 되어 있는 거야. 그래서 아 너무 억울하다. 네가 먼저 얘기 좀 해라 사람들한테. 아, 뭐, 따라온 거다. 그분도 허민. 허민이 누구지? 허민 덕지 안 맞. 우리 같은 패밀리였는데. 그분도 연예계 쪽에. 어, 개그우먼인데. 아, 개그우먼이시구나. 예, 개그우먼인데 그 친구가 이제 결혼하면서 이제 너무 워낙 친하니까 같이 남자 남편도 친하니까 같이 여행가 너무 재밌겠다 이래서 같이 간 거였는데 한국 와 보니까 내가 되게 나쁜 사람으로 어, 되어 있어서 약간 third wheeling. 어. So, the person that was on their honeymoon was another Korean comedian named Homin. 근데 방은 따로 썼어. And she was saying how in the articles it made it sound like she was third wheeling 어, 그럼, with them when 나도 she was going to go by herself, but and they're the ones that were like, let's do our honeymoon together. But she was like, we use separate rooms, don't worry. So 그게, 너 말 잘하고 있는 거 맞지? 어, 맞아, 맞아, 맞아. 그래, 어, 그래 알았어. 그래서 미국을 그때 처음 가고, 그때 2018년. 처음 가고, 또 아, 너무 좋았던 기억이 많아서 다시 와서 더 넓은 땅을 좀 더 많이 봐야겠다라고 생각했는데 이 코로나 때문에 지금 묶여가지고 아. 조금 이게 풀린다면 진짜로 다시 가서 더 많은 곳을 구경하고 싶은 샌프란시스코도 너무 가보고 싶었고 So she couldn't really visit any other cities because it was a short time and she was planning to but obviously because of COVID no one's traveling anywhere but she does want to go back and maybe visit San Francisco maybe New York maybe Hawaii 내가 뭐 엄청 엄청 좋겠다 그치 그랬어. 너무 좋지 나도 매년 하와이를 한 번쯤은 갔었는데 아 진짜? 지금 2년째 못 가고 있으니까 너무 힘들어 yeah. 너무 좋다 그러더라고 it's very relaxing I love Hawaii 아 괌은 가봤어 oh, okay, 괌 나 괌은 못 가봤어 아 진짜? I have not been to Guam 나 괌 세 번인가 가봤어 oh, three times to Guam Wow. 그 자랑 맞아? 아, no, yeah. 되게 좋지. 아, 바, 괌 너무 좋더라고 어. 나도 가보고 싶긴 한데 자 그러면 오늘 응? 내가 이제 엄청 좋아하는 친구가 운영하는 식당에서 응. 너무 감사하게도 협찬을 해줬어. 응. So we got sponsored by one of my really good friends here. He runs a delivery restaurant called Gentleman's Chicken. It can't be a lady's chicken, but a gentleman's chicken. So Chuck is going to bring us the food and introduce what we're going to eat today. Yay! Ooh. All right, let's go. Wow. We are going to unpack. Say hi to the camera. Say hi to that one. Hi, Chuck. Okay. Wow, so 많은데? This is normally how it gets delivered, right? 이렇게 All right, so this is normally how it comes in your delivery service. You get a whole roasted chicken, huh? Whole chicken, 그다음에 사이드 and sides. 거고요. 어, 사이드 추가했어요? Oh, look at all that. Oh my god, I'm so excited. 나는 이거 진짜 많이 먹어봤거든. 어, 진짜? I order from here all the time with all my friends. 약간 나는 미국 치킨이라고 해서 난 처음 먹어보는 느낌이야 라고 했는데 그냥 어떻게 보면 그냥 뭐 치킨은 치킨이지 뭐 로스트 치킨이지 그러네요 Wow, the chicken itself is 1.2 kilos It's a lot of food, y'all Well, let's put the sticker on our mic 예. 우와. 짱. 여기다 붙이고. 어, 다 붙이는 거야? 좋다. Yeah. 역시. 홍보 마스터. 친구가 좋네, 친구가 좋아. Let's quickly go over all of the sides that we have. So we have this amazing garlic sauce. I remember when you first made the garlic sauce, I was like, make it more garlicky. 그래서 예전에 240g 썼는데 이제는 260g 써요. Because of her. 내가 더 강하게 만들려고 그랬어. 아, 진짜? 네가? 아, 진짜? 근데 맛있지, 근데. 사람들이 더 좋지. 나도 그렇게 좋아하는데 어떤 사람들은 좀 아 너무 마늘 같다. 너무 하시는구나. 어. Alright, we have tomato, cucumber, and red onion salad. We have beets and pistachio butter, broccoli pasta salad, and we have hummus. Hummus. 병아리 콩으로 만든 건데. 아 살 안 찌는 거. 어 맛있어. 이거 그 뭐냐 red pepper right yeah, roasted red pepper we have Brussels sprouts mini 양배추 and sweet potato mesh yes I don't know if the camera can see this but
We have a whole roasted chicken. Yay! And then we have some jalapenos to give it that spicy kick. Yeah. The green hot sauce that Chuck made, serrano peppers, and jalapenos. And then we have ranch. Classic ranch, y'all. 이건 렌치 소스. 아, 너무 맛있겠어. 와. And pita bread. 보여줘야지. 보여줘야지. Pita. Okay. 오, 이렇게 하면 하트네요. 네. 아, 하트. 맛있겠다. 아, 오케이. 싸먹는 거구나. 뭐 싸먹어도 되고 그냥 따로따로 그냥 찍어 먹어도 되고. 부모님처럼 이렇게 열려야 돼. 응. 닭을 뜯어볼까요? Alright, this is 본격적인 먹방 time, everyone. We're gonna be eating for like the next 10 minutes. 넌 어느 부위 좋아해? 나 다리. 넌 다리 좋아해? 언니는? 나는 가슴. 다리. 가슴? 진짜? 오. 자, 그럼 이건 내가 여기다 놓고. 의외지. 난 단백질 되게 좋아해. She's like, I love protein. 오, 아직 뜨끈뜨끈해. 좀 온 지 좀 됐는데도 뜨끈뜨끈해. 아, 진짜? 이거를 레몬을 좀. 레몬을 뿌려요? 뿌릴게요. 오케이. 나는 치약이 안 있었는데 왜 뿌렸어요? 아 죄송합니다. 네. 아니 저쪽 따라줄까? 내가 큰 실수를 했사옵니다. 이 음식이라는 것도 아, 개인 취향이 아, 네, 네. 죄송합니다. 강요할 수도 없고 네. 그렇게 하면 안 돼. 네 그래, 잡았습니다. 아, 껍질. 네. 껍질부터 먹어볼게요. 한국 치킨이랑 좀 달라? 맛이? 껍질이 다 찔려드는데요? 한국은 치킨 손으로 먹어요. 미국도 치킨 손으로 먹지 않나? 너 지금 포크질하잖아. 아니 나 이거 저기다 싸서 하나 만들어주려고 언니. 아 근데 언니 가슴살로 줘야 되구나. 그걸 그냥 손으로 먹어. 언니 이거 갈릭 소스에서 찍어 먹어야지. 포크를 이렇게 해가지고 골릭, 갈릭 소스 그래서 먹어봐. 장갑을 왼손에 껴야 되는 거야. 왜? 아, 뭐, 아, 잠시만 좀 바꿀게요. 그럼. 저 이런 팁을 알려주시나요? 그럼요. 전 이런 거 알려주는 거예요. 아, 네네네. 이런 팁을 또, 아, 예, 예. 내가 오른손에 끼면 또 왼손으로 다시 또 고쳤어야 되기 때문에. 자, 이게 더 빨 작업이 더 빨라지는군요. 아, 그럼요. So you gotta put the glove on your left hand if you're right-handed so you can use your right hand. I was like, tip of the day. 저는 고구마 좋아해요. 고구마? 네. 고구마 많이 먹어, 언니. 난 고구마를 별로 안 좋아하거든 사실. Alright. 그럼 요걸 요렇게 올려서 먹어요? 뭐 요렇게? 이 갈릭 소스에도 찍어 먹어보고 이게 여기가 핵심이야. 여기. This garlic sauce is like the point. 난 이 담백함이 너무 좋거든, 닭가슴살은. 아, 이 소스 너무 맛있어, 언니. 역시 이게 튀긴 게 아니고 구운 거라서 담백하고 느끼함이 전혀 없어서 그래서 진짜 너무 좋은 것 같아. 근데 이게 갈릭 네가 얘기한 거라고? 너무 많나? 괜찮아? 원래 언니 마늘 좋아해? 난 마늘 좋아하긴 하는데 그럼 저 모르니까 일단 반 덜어봐봐. 마늘만은 잘 안 좋아해. 아 일단 벌칙 마늘 갖고 왔는데. 이거 먹고 가도 되죠? 빨리 먹어 빨리 먹어. 맛있어 맛있어. 맛있지? 맛있어. 맛있어. 자 이걸 싸서 먹어볼게요. 근데 마늘이라 그래서 마늘 향만 나는 생각했는데 아니에요. 약간 뭔가 상큼함도 같이 있어요. 레몬. 레몬. Power of lemons. I opened up my pita pocket and I'm gonna make it the way you would a zenku style. You know what I mean? Like yeah. If you guys are from LA, you guys would know what zenku chicken is with the garlic sauce there too. And like I love that Chuck brought this to Korea because I was really craving that. Because when I used to go to LA. UCLA. I used to eat that all the time. 해석해 나한테. 나 UCLA 다닐 때 젠쿠 치킨이라는 데가 있었는데 이게 그거랑 되게 비슷하게 먹었어. 아 진짜? 그래서 난 너무 너무 감사해. 언니 이렇게 넣어가지고 갈릭 소스도 여기다 이렇게 듬뿍 넣어서 누가 보면 나 운동하는 사람인 줄 알겠다. 닭가슴살 먹고 고구마 먹고 식단에 아주
아주 좋은 배달 음식이에요. 저는 정말 다이어트나 뭐 이런 하기 위해 닭가슴살을 먹는 게 아니라 정말 닭가슴살 좋아해요. She's like, I'm not doing it because I'm dieting. I really love just chicken breast. But 요즘에 제가 이제 운동을 많이 하잖아요. 그러다 보니까 살도 좀 빠졌어요. 그러다 보니까 사람들이 식단도 하고 살 빼려고 뭘 하는 줄 아는데 전 정말 식단 안 하거든요. 언니 그러면 몇 킬로 뺐는지 얘기할 수 있어? 운동 첫날 가서 몸무게를 쟀잖아요. 그 몸무게보다 한 10킬로 정도 빠졌어요. 얼마 만에? 1년. 1년 만에? 아, 되게 잘 천천히 잘 뺐네. 왜냐면 난 식단을 안 하고 운동만 하니까. 근데 사람들이 그러지. 얼마나 네가 운동 안 했으면 운동만 하는데 그렇게 So she started working out recently about a year ago, and in the year that she's been working out, she lost 10 kilos. So that's a good steady pace, I think, to keep it off. But she was like, I don't do any dietary restrictions, and I just work out. And so people around her were like, how much did you not work out that you just work out and you lose weight? But 나는 운동을 되게 열심히 하거든. 아, 너는 중독이야. She's like, I'm addicted. I work out every day, like 6 times a week. 근데 이제 식단까지 같이 이제 하려고 하니까 조금씩 빠지고 있는데 내가 원하는 속도가 아니지. 사실은. 너는 운동을 너무 많이 해서 그래. She's like, you work out too much, that's why you don't lose 너무 weight. 너무 많이 해서. 그게 말이 될까? 어, 그럼. 어, 오늘은 그래서 안 갔어. 안 갔어? 어, 잘했어. 오늘 안 올라왔더라. 어, 인스타 안 올라왔어, 운동하는 거. 항상 이제 둘이 팔로워가 되어 있으니까 스토리를 보면은 항상 운동하는 사진. 운동하는 사진. 걔랑 산책 가는 사진. 똑같아. 어, 이거 어제 아니었나? 어, 오늘이야? 어? 그저께 아니었나? 어? 오늘이네? No, literally, if you look at my Insta stories, it's just me at the gym and then me walking Yoda. 네, 좀 바꿔볼게. 좀 바꿔볼게. 요게 또 인기지 않습니까? 양배추? 미니 양배추? 제일 인기가네. 그쵸? 맛있지? 어, 진짜 맛있다, 근데. 그치? 장난 아니지. 내 입맛이 딱 맞았어. 사실 약간 좀, 뭐라고 할까, 한국식은 아닌 소스들이잖아요. 그래서 저는 약간 향신료가 너무나 너무 강한 건 조금 부담스러워 하거든요. 근데, 요 마늘 같은 경우에는, 어, 마늘만? 뭐 나는 좋아하니까라고 생각했는데, 마늘만이 아니라 그 상큼한 마늘 맛이어서, 어, 이거 되게 잘 어울리는 거예요. 근데, 사실 저는, 이 소스는 조금 힘들어하거든요. 요거. 요거 무슨 소스라고? 세라노 페퍼. 요거는 청양고추. 청양고추하고 어? 그 할라페뇨. 그럼 다시 먹어볼게요. 그건 내가 좋아하는 건데 가슴 좀 잘라주긴. 아, 네. 아직도 따뜻해, 치킨이. 왜 이래? 요새 핫팩 넣어놨어? 솔직히 얘기해요. 밑에 전기장판 깔아놓은 거 아니야? It's still hot. It's crazy. 이거 한번 싸먹어볼래, 언니? 어, 싸먹어볼게. 우선 이거 먼저 먹어보고. 근데 이게 다 건강한 거라 I don't feel guilty eating it because it's so healthy. 괜찮네. 안 먹어봤잖아. Chuck's sweating over here like my food better be good. 나 이거 비슷한 거 먹어봤어. 어디서? 뭐 한다고 미국식 그때도 미국식 치킨이라고 했는데 그림 비슷한 것 같아. 이게 훨씬 기름기가 없고 훨씬 부드럽고 담백해. 그때 먹었던 거는 똑같이 이렇게 약간 좀 구워서 나오는 거였는데 느끼했어. 어. 그리고 소스도 너무 강했어. 그래서 제가 이 소스 난 안 먹어보고 나 이거 본 적 있으니까 아. 어, 난 이거 약간 좀 강해서 싫어라고 했는데 먹어보니까 다른 괜찮지? 맛이었어요. 거기다 갈릭 소스 촥 발라가지고 와 이렇게 넣는데? 우와 저는 사실 먹는 방송을 많이 하다 보니까 맛이 없으면 표정에 티가 많이 나요. 아, 그러게 내가 물어보려고 했어. 우리 언니가 먹방 퀸이잖아. 사실은 방송 직업을 아예 먹는 걸로 하시는데. 그치 그치. 그럼 어떻게 막 맛있게 먹어야 사람들이 그냥 진심으로 맛있게 먹으면 그게 그런 것도 거지? 있는데 그런 것도 있는데 나도 이제 처음에는 이렇게 뭐 맛있게 먹는다라는 걸 잘 모르는데. 그 같이 하는 김준현 씨라고 있어요. 근데 그분이 정말 음식을 사랑하고 진짜 맛있게 먹거든요. 근데 초반에 앞에서 보는데 난 배가 너무 불러가지고 아 배불러 이러고 있는데 그 사람이 앞에서 먹는데 나도 모르게 어,
엉덩이가 이렇게 가는 거야. 나도 모르게 난 배가 부른데. 그래서 와 어떻게 저렇게 맛있게 먹지 하고 보니까 닮아간다 그래야 되나요? 나도 모르게 아 나도 맛있게 먹고 싶다라고 생각하니까 그 사람 먹는 모습을 좀 따라하게 되는 것 같아. 하다 보니까 방법이 생긴 게 내 나름대로의 우선 발라놓고 얘기할게요. 이거 맛있더라고. 이렇게 있으면 먹을 때 약간 소리를 약간 내줘요. 그러니까 와, 되게 큰일 먹는다. 이렇게 와우. 너무 보고 있으니까 부담스러운데 약간 이렇게 소리에 집중을 하게 되고 천천히 먹고 입안에 최대한 좀 음식이란 건 깨작깨작 먹는 것보다 그지 복스럽게 입안 많이. 가득하게 먹는 게 진짜 음식이 맛있다고 느껴질 때거든요. 그래서 저는 한 입 크게 물어요. 특히 쌈이나 이런 샌드위치나 이런 빵 같은 경우는 크게 다시 해봐요. 다시 해봐. 다시 해봐. 내가 온 이상 넌 제대로 해봐봐. I'm getting mukbang coached right now. 다시 해봐봐. Hold on one second. 내가 좋아하는 다리 부위. 넌 딱 다리 좋아하고 난 딱 가슴 좋아해서 딱 다 먹었네. 그러게. 반반 이렇게. 아 그래서 두 그릇 사줬구나. 역시 센스쟁이. 근데 너무 맛있잖아 진짜. 맛있어. 나 다 못 먹을 줄 알았다. 근데 왜? 왜냐면 말을 계속 하니까. 근데 말보다 우리가 더 먹고 있는 것 같아, 그렇지? 그냥 고기. 내가 부렸으면 어쩔 수 없지 뭐. 나는 이렇게 밑자갑을 먼저 다 해놓고 먹는 걸 좋아하거든. 난 뜯어 먹는 거 좋아해. 아 진짜? 그거 봐, 다 다르다니까 사람들이 먹는 성향이. 달라. Because I like to prepare everything and then start eating, but she's like, I just like to rip into it. Very different, very different. 삼계탕 먹을 때 언니 어떻게 먹어? 그냥 바로바로 그냥 막. 삼계탕은 먹어? 좀 발라놔. 난 삼계탕은 무조건 다 발라놓고 먹어. 삼계탕은 발라야 되는데 이런 치킨 뜯어먹는 거는 그냥 뜯어먹는 거 좋아해. 큰입 넣어볼게. 이렇게 큰 게 넣으면 돼? 야, 뭐가 커? 안 커 이게? 그럼. 이거 큰데? 충분히 들어가. 더 넣어? 더 붙여? 나라면 더 먹어. 잠깐만, 이게 포크 안 들어가. 포크는 얹으면 되지, 포크 위에다가. 자. 커? 적당히? 그냥? 그냥 I'm like, this is big! And she's like, no, you can go bigger. This conversation sounds so wrong. Alright. 먹어봐. 거봐, 충분히 들어가지. 네가 생각하는 것보다 네 입은 커, 아니. 넌 입이, 네 입이 요만할 줄 알지. 아니, 네 입은 이래. 소리. 잘했어. 잘했어. 와우. 오케이. 이건 어떻게 해야 될지 알겠어요. 그럼 왜 음식 한국 음식 먹을 때 쩝쩝거리는 소리 내지 말라라고 얘기하잖아요. 근데 이건 쩝쩝거리는 소리가 아니라 그 약간 습관처럼 먹을 때 이렇게 먹는 사람이 있어요. 그러니까 이런 느낌이 아니라 이거는 집중해서 먹는 소리예요. 음식에 집중해서 먹는 소리. 맛있지. 좋았어. 그런 소리 좋아. 그지. 중간 중간 들어가는 소리. 어차피 사람들 이거 소리밖에 안 들어. 좋았어. 당근 먹어. 이거는 그렇게 바삭 소리 안 날 것 같은데? 당근 소리 나지 왜 안 나? 아니 이게 약간 좀 절여 있어가지고. 아 그래? 거봐. 팍. 오케이. 안 나. 근데 맛있어. 근데 이렇게 약간 좀 소리에 음미하고 음식에 집중하니까 먹는 것도 즐겁지 않아? 그 느낌이 있다니까요. 막 배고파서 막 먹을 수도 있지만 가끔은 이렇게 내가 먹는 내 소리에 한 번씩 이렇게 집중해서 먹으면 훨씬 더 뭔가 좀
기분이 좋아질 때가 많아. She's saying when you're eating, it's good for you to eat slowly and kind of listen to yourself chewing the food and enjoying the food rather than just scarfing it down because that can also be a kind of healing for yourself. Just as the same way when you're watching someone else doing mukbangs or things like that and listening to ASMR, you can kind of do that for yourself too. Hmm. 알겠어? 네. 오케이. 힘들어. 왜? 왜 힘들어? 이 통역이라는 게 맞아. 통역 어색해. 통역 힘들어. 왜냐면 나는 두 번 말하는 거잖아. 두 번 듣는 거고. 그치. 모르는 사람들은 그냥 한 번 듣는 거겠지만 그럼 내가 그렇게 하니까 좀 어색한데. 근데 나는 영어를 잘하는 사람은 되게 멋있어. 어, why? 내가 울렁증이 있긴 하지만 나는 못하지만 내가 못하는 거 누군가가 되게 그거 잘해내면 그 사람이 되게 위대해 보이고 되게 멋있어 보이고 그래서 진짜 교포를 만나볼까 생각을 해봤어. 오, 왜냐하면 진짜? 그 대신 한국말 할 줄 아는 사람이어야 돼. 그지. 나랑 소통을 해야 되니까. No, because she was saying I, you know, she's really like afraid of English and it kind of makes her sick, but. Because she can't speak it, when she watches other people who can't speak it, she's just like, oh, that person's really cool. And she's like, maybe I should date a Kyopo. And I was like, oh, okay. Maybe I know someone. 내가 좀 생각해볼게. 그래? 교포. 생각해볼래? 교포. 너는 인맥이 많잖아. 아니야. 왜? 너 생각보다. 나 최근에 진짜 아예 집 밖을 안 나가가지고 사람들이 다 떨어졌어, 이제. 그럼 보통 이 사람 아니야. 아니, 그러니까 원래 그냥 약간 좀 아는 사람들이지. 막 친한 사람들은 몇몇밖에 없어. 원래 내가 그런 깊이 스타일이고. 깊이 있는 사람. Because I know a lot of people, yes. I have a lot of acquaintances, but those people that I really consider my friends, I literally have like less than 10. 10명 미만이야. 되게 그렇게 깊게 관계를 갖는 걸 좋아하니까. 그렇구나. 나는 이제 밖에서 너를 만났을 때 너 주변에 굉장히 많은 사람들이 주변에 있고 네가 같이 즐기고 하니까 아 얘네 진짜 인맥이 넓어서 많은 사람들을 아는구나 라고 생각했어. 뭐 그건 맞는 말이지. 아는 사람들은 많은데 내 사람인 막, 거는 그렇게 친하게 막 이렇게 지난 사람들 많이 없지. 그래도 뭐 볼 때마다 반가워하는 사람들이지만 생각해보니까 그때 나 시킨 것도 여긴 것 같은데 맞지? 나 시켜보는데 여긴 것 같아요. 맞다고? 시켜보셨어요? 응, 맞는 것 같아. 언제요? 언제였지? 뭐를 시켰어? 그때? 어플로 시켰어? 응. 봐봐, 뒤져봐봐. 응, 여기야. 근데 오늘 솔직히 얘기할게요. 오늘이 더 맛있어요. 아 그래? 아 그래서 그런가? She's saying she actually thinks she ordered this before to her house. But she was saying how, remember I mentioned she's had something like this before, but it wasn't that good. But she was like, wait, 진짜. I think it was the same one, but honestly, today's is much better. 왜 그렇지? 나랑 같이 먹고 있어서 그렇지. 아. 맞아. 아니, 한번 보고 싶다, 진짜. 응? 핸드폰 뒤져봐봐. 뭐를? 진짜 여기. 여기 맞는 것 같아, 그지? 맞아. 내가 왜냐면 요 마크가 생각났어 지금 순간적으로. The sticker? 응. 아. 요 스티커가 생각이 났어. 뭐가 달랐을까나? 그때는 좀 느끼했어요 진짜로. 치킨이? 응. It was a little too what? Like too oily? 그저께도 우리 가게에서 드신 분이 맨날 배달 시키다 가게에서 먹으니까 다르다 그러죠. 훨씬 더 낫다고. 그래 맞아. 아니 지금 먹으니까 나 지금 정신 놓고 먹었잖아 계속. 진짜 맛있어서 맛있게 먹은 거거든요. 진짜 훈제 닭 좋아하시는 분들이면 너무 좋아할 것 같아. 이건 약간 타코 먹을 때 같이 먹는 느낌이 든다. 맞아. 배부르다. 근데 전 이게 너무 좋아요. Brussels sprouts? Brussels sprouts? Your side, your favorite side. 제일 좋아하는 사이드가 Brussels sprouts. 미니 양배추. 미니 양배추. 약간 그러니까 기름에다가 이렇게 이걸 볶는 거예요? 튀겼어요? 기름은 또 꼭 좋아하는 것만은 아닌데 뭔가 양배추, 미니 양배추로 이렇게 튀기니까 약간 전 먹는 그 냄새가 나면서 뭔가 나한테 익숙한 거겠죠? 익숙하니까 이게 진짜 되게 더 맛있게 느껴져. 약간 뭐 배추 전 먹는 느낌으로 맛이 그렇게 나.
So the smell and the fragrance reminds her of Korean style pancakes made out of cabbage. So I think that's why she's drawn to it. But yeah, she keeps thinking about it when she eats these Brussels sprouts. 근데 왜 그렇게 먹어? 야, 그냥 이렇게 가 찍어가지고, 그냥 이렇게 써. 이거 뭔지? 왜 이렇게 먹어? 언니 그럼 다 먹었어? 이거 있는 거 뜯어내지 않겠는데? 언니 날개도 그냥 별로야. 무조건 언니 오려집 닭가슴살. 난 닭을 다 좋아해. 아. 근데 그 중에 가슴살 더 좋아하고, 넌 다리를 더 좋아하니까 넌 다리 양보한 거지. 오. 아니면 언니가 다 먹었겠네 그냥. 혼자 있었으면. She's like, 혼자, I could have eaten by herself. 혼자 있었으면 다 먹었지. This is like a special, like a off the record, tasty guys episode. 자, 요 부분을 내가 먹을게. 요 부분은 네가 먹어. 자, 아니, 아니. 한 손 한 손 써보자. 됐어. 요거는 너. 아니, 요거는 왜 또 바꿔? 가슴살 남았거든. 아니, 근데 나 진짜 너무 배불러가지고. 야. 배가 줄었어, 진짜 지금 다이어트하고 있어. 나도 줄었어. I was like, my stomach shrank so I can't eat a lunch. She's like, me too. 여기 이거 있다. The wishbone. 있다. Wishbone. 이거 한국에서 이런 거 안 하지? 그게 뭐야? 이거 원래 Thanksgiving 때 하거든? 칠면조 먹을 때? 근데 이게 wishbone이라고 소원을 빌 수 있는 부위야. 그래서 잡고 있고 언니가 한쪽 잡고 내가 한쪽 잡고 이렇게 잡아당겨. 그러면 더 큰 걸 가져가는 사람이 소원이 이루어지는 거야. 아 진짜? 응. 해보자. 아, 소원 제대로 빌어봐. 잠깐만. 소원. 나의 소원. 아주 정확한 소원이 있어 나한테. 누구보다 나도 심각하거든? 쳐다보지 마. 난 진심이야. 소원은 얘기하지 말자 우리 대신. 올해 꼭 이루어지리라. 미쳐버리겠네. 아, 오케이. 나 지금 어느 때부터 신중해. 자, 한쪽씩. 하나, 둘. 예! 나의 소원은 이루어진다. My wish is gonna come true. Manifestation, you guys. Manifestation. 한 개 더 없어? 한 개 더 없어? 닭 한 마리 하나씩 나옵니다. 아, 저 한 마리 없잖아. She's like, where's another one? I was like, only one wishbone per chicken. And Chuck actually brought another whole roasted chicken. 무슨 소원이야, 근데? Oh, no. 절대 말 못하죠. 근데 이루어지리라. 무슨 소원이야? 너무 궁금해졌어. 내가 져서 더 열받았어, 지금. 너 무슨 소원이야? 아니, 무슨 소원이 그렇게 간절했길래 나를 이기고 네 소원이 이루어지는 거야? 빨리 얘기해봐. 나도 진짜 간절했는데 네 소원이 무슨 소원이었길래 들어보자, 솔직히 진짜. 아니, 네가 나보다 진짜 어느 누구든 사랑 각자의 그게 마음이 있겠지만 네 소원이 얼마나 간절하고 소중했던 거지. 나 들어보고 인정해줄게. She like really wants to know what my wish was. But this is where we can actually start spit it or swallow it. 그럼 여기서 우리가 그 질문에 대한 내가 게임이 있다고 그러잖아. 그거를 해보자. 아, 게임을 해? 응. 그래서 언니가 그 질문을 하면 내가 대답하기 싫으면 내가 벌칙을 먹어야 돼. 벌칙을 뭐 먹어? 여기 있어. 되게 단순하게 가져왔어. 벌칙이 뭐야? 짜자자잔, 벌칙입니다. 대답 안 하면 이걸 먹으면 돼. 저 집에 갈게. 대답을 못할 것 같은 질문을 언니가 이제 하면 되는 거야. 대답을 내가 안 하겠다면 이걸 선택을 해서 이제 먹어야지 내가. 난 못 먹는데. 그러면 대답을 하면 돼. 몇 개씩 질문을 해야 되는 거야? 그냥 왔다 갔다 하면서 한 4개 정도 하고 오늘은 그냥 마무리할게. 한 개씩만 묻자. 무섭지? 네 소원 뭐야? What's my wish? 네 소원 뭐야? 근데 얘기하면 안 이루어지는 거 아니야? 아니야. 맞아요? 미국은 어떤지 몰라. If I say it, then the wish won't come true, right? Isn't that normally how it works? 얘기하면 안 이루어져요? 미국은 그래? 그럼 우리만 알자. 아니, 비밀이에요? 한국은 뭐야? 한국은 비밀이에요? 뭐? 한국은 뭔데? 얘기를 하면은 이루어져? 안 이루어져. 뭐가? 나 얘기 못하지 그러면 꼭 이루어져야 되는데. 그럼 먹어야 되네. 뭘 먹을까요? 뭐 여기 와사비 있고, 네? 겨자 고추냉이랑 겨자 있고요. 겨자.
마늘을 하나를 먹으면 되고요. 만 하나만 먹으면 되는 거야? 네, 하나만. 어. 그리고 이거 멸치 액입니다. 그건 뭐야? 난 그건 진짜 못 먹어. 이거 다 마실 필요는 없고. 어? 그냥 이렇게 어 한 모금. 이거 한 모금. 야 이거 꼬끔 한 모금이지. 아니 아니 아니. 어? 원래는 그냥 진짜 스푼 있으면 스푼 한 이렇게. 아 하려고 그럼 여기 물에 타자. 아, 왜 물에 타? 힘드니까. 힘드니까 아니야. 그냥 힘들다. 마시고 물로 헹굴래. 그게 더 힘들어. 많이 해보셨나봐요. 네, 벌칙으로. 제일 힘들어하는 게 그거예요. 그러면. Okay, so her question was for me to reveal my wish. 네가 원하는 만큼 부어봐. And I cannot tell you my wish because I really want it to come true. 이거 진짜 못 먹어. 못 먹어. 못 먹어. 나 그냥 한 모금만 마실게. 아, 못 먹는다니까? 나 마시면 언니 뭐 해줄래? 뭐래? 너 벌칙인데 뭘 내가 뭘 해줘 벌칙인데. 어. 너 이거 냄새 계속 난다? 계속 난다? 너 말할 때마다 난다 그 냄새. 괜찮아. 이거 정말 힘들어. 물 더 있으면 좀 주시겠어요? 아우. 근데 이게 까나리만큼은 아니다. 어 진짜? 야, 무, 야 이거 너 토할 수도 있어. 아니야 아니야 괜찮아. 어? 괜찮아. I'm good. I'm good. I can hold it down. 마셔 그러면. 어 술이라도 마셔. 아니, 괜찮아 괜찮습니다. 아 손에서 냄새가 나네. It smells from my fingers. Okay. Anyway, I'm good. 진짜로? I'm okay. Yep. 아니라니까. 아니라니까. 네가 아무리 입으로는 괜찮아요 하지만 아니라니까. 이거 진짜 힘들어. 아 닭을 먹어야겠다. 내가 가져온 벌칙 내가 먹으니까. 거봐. 그러니까 왜 이거. 언니 기다려봐. 뭘 기다려. 뭘 기다려. 나 집에 갈 건데 이제. 아. 자 오늘 너무너무 즐거운 먹방 시간이었던 것 같습니다. 아니, 괜찮아. 이거 언니 대답할 수 있을 것 같아. 언니가 맛있는 녀석들 촬영한 곳들 중에서 최근 뭐 한 6개월 안에 맛이 없는데 그래도 맛있는 척 했던 맛집들 세 군데 얘기해봐봐. Name three restaurants that you went to film your show Tasty Guys and you pretended like it tasted good even when it tasted bad. 최근 6개월. 아니면 그게 제일 남는 거. Or any restaurant that you can remember off the top of your head. 너의 질문에 정확하게 대답하고 싶어. 최근 6개월. Oh, last 6 months. 오케이. 어, 최근 6개월 중에 아, 맛이 없는데 맛있는 척을 했다. 최근 6개월에는 우리가 거의 식당을 못 가고 그 밥집이었어? 우리끼리 모여가지고 배달 음식 시켜먹고. Oh, so you guys couldn't go to the restaurant, so you guys ordered food. 김준현 씨가 요리를 만들어서 우리가 먹고 싶은 거 만들어줘 해가지고 만들어 먹고 뭐 so 계속 그런 느낌이었기 때문에 사실 맛이 없었던 적은 없어. Oh, okay. So they were all delicious. 그리고 내가 지금 이 Tasty Guys를 한 6년? 6년이 됐는데 It's been 6 years? Wow. 6년이 됐는데 뭐 이렇게 광고 붙을 때도 있고 뭐 이렇게 진짜 우리가 찾아가지고 먹고 하는데 진짜 우리 제작진들 작가랑 이제 스태프들이 미리 만약에 오늘 치킨이다 그럼 치킨집 몇 군데를 가봐 쭉 알아보고 가서 먹어보고 제일 맛있는 데를 가가지고 우리를 이제 그 집에다 같이 이제 가서 먹는 건데 사람마다 입맛은 다르기 때문에 그치? 내가 맛있다고 해도 에스나가 맛이 없을 수 있는 거거든. 그치? 그래서 어떤 사람들은 아우 맛있다고 해서 가봤는데 난 그닥이었어. 거짓말해. 그럼 거짓말이 아니라 그냥 취향이 사람마다 입맛이 다른 거야. 그래서 그걸 조금 알아주셨으면 쟤네들은 다 맛있대. 다 맛있진 않아요. 다 맛있지는 않아 우리도. 근데 웬만하면 이제 맛있는 집을 골라서 가다 보니까 김치찌개 맛있어. 너무 맛있어. 근데 이게 특별하게 맛이 있을 수는 없어. 그치? 김치찌개 같은 경우에는 우리가 익숙한 맛이고 사실 우리 엄마가 끓여주는 김치가 제일 맛있지. 그러니까 그런 느낌을 생각하다 보니까 와 진짜 맛있다 이런 데는 뭔가 특별함이 있는 게 아니라
우리한테 가장 익숙하고 어, 그런 맛이 가장 맛있는 맛인 것 같다라고 나는 이 테스티 가이즈를 하면서 매번 느껴. So it's been six years since they started doing Tasty Guys, but the one thing that she actually realized was not that the restaurants have to be special or it has to taste amazing, but it just has to make you feel at home, honestly, and something familiar. That makes it the most tasteful to you. Because also, you know, everyone's taste preferences are different. So when they choose a spot, they actually have the staff go and, you know, kind of taste out a few different restaurants. And then they pick the one that they think is the most delicious. And then they go film there. But just because the writers say that it's the most delicious place doesn't mean that it would be the most delicious for the people actually filming, because their taste buds are different. So a lot of people can kind of be like, how is every restaurant that you go to so delicious? But she was saying, honestly, it's not all the time delicious, but it's hard to get certain things wrong in Korea. So yeah, I think it's important to realize that everyone's taste buds are just different. So she doesn't want to say certain restaurants were not good. It's just not her style or her preference. So to wrap that up then, 오늘 먹은 음식은 어땠나요? So 아, how was the food today then? 나도 질문하는 거야? 아니 그냥 그 마지막 질문에 대한 마무리를. 솔직하게 저는 튀긴 치킨을 더 좋아해요. 원래. 아, so you like fried chicken better. 그리고 약간 좀 구워오는 치킨을 나는 그닥 좋아하지 않아 사실. 근데 오늘 먹은 이 치킨은 조금 놀랐어요. Oh, you were 그러니까 surprised by today's oven roast. 뭔가 정말 기름기 쭉 빠져가지고 담백함이 나한테 오늘은 너무 잘 맞는 거야. 내 느낌과 이 치킨의 느낌이 너무 잘 맞아서 나는 비트 잘 안 먹어요. 사실 좀 피해가는 음식인데 뭐 한국 사람들이 자주 안 먹는 거지. 네. 이거는 사실. 좋아하시는 분들도 많아요. 근데 나는 그닥 더 맛있는 게 많기 때문에 그닥 손을 가지 않는 음식인데 굳이 먹어보라고 하셔가지고 먹어봤는데 아 정말 내가 먹어보지 않고 편견을 가질 필요는 없다라는 생각을 yeah. 굉장히 많이 했고 오늘 치킨은 저한테는 10점 만점에? 10점 만점에 8점. Ooh, she gave it an 8 out of 10. No. Yeah. Well, because she naturally prefers fried chicken over roasted chicken, and she doesn't really like beets, so she wasn't eating it, but Chuck was like, try it. So she tried it and was like, oh, maybe I shouldn't, you know, judge a book by its cover. And so she actually tried it and actually enjoyed it. But yeah, this gentleman's chicken is something that I've ordered like at least 10 times and like told all my friends about. I actually ordered it for Thanksgiving. So we had like our spread with chicken because me and my friends don't really like turkey anyway. So we had like a potluck with this as the main dish. And yeah, thank you so much for sponsoring our episode today, Chuck. 자, 우리 그럼 마무리로 질문 하나씩만 더 하고 끝내자. 우리 질문? 하나밖에 안 물어봤으니까. 질문? 자, 언니 마늘 하나 먹고 가야지. Like you gotta eat one garlic before you go. 나 먹는 언니... 거는 무섭지 않아. 아 그래? 그럼. 뭐 겨자를 먹일까? 어? 요만큼? 너무 맛있었어요. 자 질문 하나씩 더 하고 마무리 해보자. 에스나는 가장 긴 연애가 몇 년이야? 한 번밖에 안 해서 3년 반이야. 3년 반? Yeah, my longest relationship was 3.5 years, but that was my only relationship. 3년 반이야? 그렇게 오래 만났어? 12년 전에. 12 years ago. 이거는 사람들이 다 아는 얘기야. 내가 너무 많이 얘기해가지고. 아 그래? 3년 반. 첫사랑이랑. 오래 만났구나. 첫사랑이랑 연애하고 안 해봤어. 연애를. 한국에서 했어? 미국에서. 대학생 때. 아 대학생 때? 12년 전에. 좋다. 그게 질문이었어? That was your question? 나는 뭔가 되게. 그냥 궁금했어? 짧은 걸 물어봤어야 했나 했는데 한 바퀴 안 해봤다 그래서 그 질문이야 이 질문이야. 기회를 하나 줄게 언니. 좀 한번 가봐 끝까지. 질문을 한번 끝까지 나 잘 가봐 못하겠어. 언니. 언니 그럼 내가 한번 날려봐. 아 조심해. 조심해 잊지 마. 아니 그냥 대답을 안 하면 되는 거지 언니가. 그래? 그래? 뭐 이것도 사실은 되게 가벼운데 언니한테는 좀 무게감이 있을 수 있을 것 같아. 대답하기 좀 애매할 수 있을 것 같아. 이렇게까지 내가 갈 수 있나 싶어. 언니랑. 아랑이 낫지 않겠니?
아, 뭐 질문 자체는 이것보다 더한 질문을 우리 쇼에서 많이 했지만. 아, 그래요? 그 질문을 언니한테 물어보면 언니가 난 되게 고지식한 사람인 거 알지? 나 꽉 막힌 사람인 거 알지? 뭐 그러니까 대답 안 하면 돼 그냥. 질문만 오케이. 물어보면 되는 거니까. 일단 이거 물어보는 거 자체도 언니가 싫으면 내가 편집할게. 언니 상관없어 해봐봐. 언니 마지막으로 언제 잤어? 남자랑? 남자랑? 마지막으로? 솔직하게 얘기되는 거 아니야. 안 잡았는데. 뭐라고? 난 안 잡았는데. 진짜로? 어. 맹세코? 어, 난 맹세코. You're a virgin? 어. You've never? 어. Really? 어. Oh my god. Why? 뜻밖의 대답이어가지고 지금. 어. 근데 너무 뭐, 당황스러운데? 근데 이거를 뭐 굳이 거짓말할 필요 없고. 어, 또 내가 굳이 이걸 먹을 필요 없고. 아 진짜로? 아 그럼요. 왜 거짓말을 해요? 와. 근데 이런 질문 이런 대답 어디서 해본 적 있어? 누가 나한테 이런 질문을 할까? 한국 사회에서 누가 나한테 이런 질문을 할까 나한테? Because I was like, well. It might be strong because, you know, she's a Korean celebrity and I, you know, I'm always kind of careful with the questions, but I was honestly just going to tone it down and be like, when was your last kiss? But at the last minute, I was like, no, this is not so classy. We go. I asked her when the last time she had sex was, and she said she's never had sex. She's a virgin. Mm. Wow. 왜? 왜? 선택이야. 어? 선택이야. 더 어려운데. Is it by choice? She's like, that's a harder question. 왜라니? 왜라니? 이게 언니가 안 하고 싶어서? 아 그런 거보다도 어 그냥 뭐라고 해야 될까? 나는 아직 모태솔로거든. Oh, so you've never dated or had a boyfriend either. 어 그래서 그냥 정말 사랑하는 사람과 하고 싶기 때문에 나는 굳이. So you're living that dream. Every woman, every girl has that dream. 모든 여자들은 그 꿈을 갖고 있어. 나는 내가 사랑하는 사람이랑 첫 경험을 해서 마지막 사랑이 될 거라 이거를 다 그렇지. 꿈꾸고 있는 여자들이 그렇지. 대부분이야. 근데 그치. 그게 이루어지지 않지만 언니는 그걸 나는 아직까지. 그래서, 오. 그래서 나는 내가 정말 사랑하는 사람과 하고 싶어. 그러면 연애를 언제부터 하고 싶어? 아직 하고 싶은 거 아니고? 언제나 하고 싶어. 아, 하고 싶어? I was like, so you don't want to date? 근데 이게 마음대로 안 되는 것 같아. 뭔가 누군가를 만날 기회가 이렇게 핑계일 수도 있지만 타이밍이 남과 여자가 만나는 거에 있어서는 약간 타이밍도 중요한 것 같은데 right. 약간 나는 정말 내가 이 자리에 오기까지 정말 고생도 많이 했고 그러다 보니까 약간 일에 약간 좀 더 빠져 있었던 것 같아. 연애 당연히 하고 싶은데 둘 다 잡을 수 있으면 너무 좋았겠지만 나는 그래도 일을 더 많이 선택했던 것 같아. 일에 더 집중하다 보니까 좀 그런 기회들을 좀 많이 놓쳤던 것 같아. 그런 타이밍들을. Yeah, so timing is extremely important when it comes to dating. And I think for 민경 언니, she was more focused on work for most of her life. And she always kind of missed that timing. 근데 나도 약간 비슷한 건 있어. 그러니까 뭔지는 다 알걸? Yeah. 사람들도. So we're, it's kind of similar, you know, situations. We both want to date. 나도 연애는 하고 싶은데 뭔가 이게 안 맞고 또 마음이 맞아. 안 맞는 사람이 대부분인 거잖아. You know, it's actually a miracle that you meet someone that you can fall in love with and like, be together for the rest of time. 그건 사실 진짜 기적인 거니까. 그치. 사실은. 그래서 우리 둘 다 기적이 이루어지길 바라며. 아, 그럼요. 올해 솔직히 소망 이거였어요? She's like, was that your wish this year? 몰라. 간절했던 소망 이거 아니야? 모릅니다. 아, 오늘 이겼으니까 이루어질 거예요. 아, 네. 아, 오늘 이루어질 감사합니다. 거예요. 감사합니다. 네. I hope that my wish comes true. I know it will. I'm manifesting it out into the world that it's going to come true. 아무튼 자, 오늘 네. 이렇게 좀 되게 신선한 방송했을 거야, 언니. 그지? 뭔가 싶기도 하고 사실 이제 에스나 믿고 나는 오긴 했지만 아, 사실 좀 그 전에 있던 것들을 보면서 조금 부담스러운 건 있었거든요. 왜냐하면 너무나 센 것도 많았고 이래서 어떻게 해야 되나 고민도 되게 많이 했었고 올 때까지도 잘할 수 있을까 뭐 어떻게 흘러갈지를 모르니까 아무것도 없으니까 그래서 걱정스럽게 왔는데 정말 맛있는 치킨 해주셔서 너무너무 감사하고 맛있게 먹고 얘기하다 보니까 시간이 훌쩍 간 것 같아요. 맞아. 마지막 질문을 들었을 때 이게 술 안 먹고 치킨 먹고 할 얘기인가 생각도 많이 했었고
시켜 먹고 이런 얘기를 할 수 있구나. She was actually really worried because you know everyone knows my show. You know it's kind of R-rated. It's pretty strong. You know, and she was a little bit worried about how we're gonna do this episode. But I think it came out perfect. We did great mukbang, great ASMR, had great conversation, and at the end she was like, I didn't realize that we could have that last conversation without alcohol and only eating chicken. 그게 not so classy입니다, 여러분. 네. 아, 여기서 이루어질 아, 수 있는 아, 뭔가 그냥 에스나스럽다는 It's like, 뭔가 very 에스나. 먹방한 이 느낌이 아, 굉장히 에스나스러운 느낌이다라고 저는 느꼈어요. 전 칭찬으로 받겠습니다. 아, 칭찬이죠. but yeah, thank you so much for coming on the show. I really appreciate it. Everyone check out Tasty Guys on Netflix and everything else she does on YouTube and her own stuff too. But dang, I really wanted to make her eat this garlic, but 이건 안 이루어졌네, 진짜. 이거? 어, 언니. 이거 너 하나 먹어봐. 아니, 언니 하나 먹어보라고. 먹어봐. 아니, 언니가 먹어라고. 아니, 너 먹으면 괜찮으면 내가 먹지. 아이, 언니. 어? 동시에 먹을래? 그래 볼래? 이거 진짜 내가 집에서 씻고 여기 그 끝까지 다 잘라놨단 말이야. 내가 예쁘게 갖고 왔는데. 이걸 진짜 먹고 끝냈나고? Alright, well, thank you for being not so classy. We're gonna end the show by eating a piece of garlic together. Cheers! Cheers. Bye! 씹어, 빨리 씹어. 착하다니까, 이렇게. 이렇게 착하다니까. 나 씹었어. 나 네 소리 듣는, 네 소리 듣고 내가 뱉으려 가만히 있었지. 뱉어. 뱉을 거야. Good. 이제지만 똑같은 기분 똑같은 친구 만나 똑같은 things 해 요즘 술도 땡기지도